บ้านที่เราโยงไงบุญไงบุญอาซาวีจีไงกับด้านบ้านยมตัวแต่มาโดนบ้างอันนี้มีใบกรรมที่บ้างคืออันนี้เบอร์เซอรี่วีเฟรนหลับบุญชนะกระดานโอเพนิ่งวีเฟรนให้จมวันนั่งไงเบอร์เซอรี่ยมตัวคือเมื่อว่าจังอาซาสิน่าง่ายจังอาซาไอ้แก้วยดิค่ะเรียบจำให้หุ่นขอเสียจังพ่อให้ดับเบิ้ลสเลเตอร์ตีก่อนใหญ่ยันถ้าสเลเตอร์วิ่งสกอมเทียนแยกขอสเลเตอร์ให้แก้วยจบเรียงยันยันสเลจังเตอร์กับเบียร์มันเอาได้การปิดไงตีประมูลคายประมูลเนื้อขนมชนะปีปอนมาภายนี้โพชนียทานวีเฟรนมันเพื่อปิดที่ควบกลุ่มรุกดับบุญชนะระบกรุ่นยางอัฐกะทอมเนื้อซาคาทำไมได้ทัดเนื้อตามันน้อยเพลย์จิตเลยปรำเนื้อหรือใส่แก้วเนื้อขนมปิดที่นู้ก็ชอบจีมวยเนื้อวิธีบางสมโพธิซาคาทำไมก็โดยจีชอบจีมวยเนื้อวิธีควบกลุ่มน่าระบกมันจะหางคือลูกเจนบานนะได้ตระบันเกสกอท้าคือเชี่ยวพลัดตะกอก้นมือรูปผ่องได้ได้จีได้กู้สาการระบกลูกจันนาโรนั้นได้เติมแต่บ้านพลัดเนื้อพิบยุนมวยเตรียมหนึ่งดาบเป็นจังเชี่ยวเพลกาหนุในขนมปิทีนู้ศิลปะกอศิลปะการณีได้บานโจรุมสแต่บังฮันสนามอย่างยมหนึ่งเพียบริเรียอย่างคลั่งขณะได้ในเลเวติกาเอ็นวิงก็มีการสำแดงโซหนึ่งมีการสำแดงกับพลายปีศิลปะกอปีศิลปะการณีบันดาคณีผ่องได้แต่เพื่อไอ้ประกาศแต่งมูลมีนเพียบกับครึกกระเกรงอย่างคลั่งลูกเจมันนะได้จีมาจ่าฮางนึงจีมาจ่าคู่กับนัดต่อก็โดยจีศิลปะการนี้คือในเดียงกงสุดเชียดนึงลูกเชียวิบอลมันพอดอลแล้วก็สเปียมวยจำนวนดอลพิธาราทีวีเปะปอนจีมวยนึงไปทีมวยนี่จังดังท่านเนี่ยแต่งใบบานเลือกล่างเนื้อไว้คล้ายนักน้องไก่สเปียนี้สมริดีเตียสนาปีพิธาราทีวีโดยต่อเติมCTM Skincare មានផលិតផលថែរក្សាសម្រស់តាំងពីចុងជើងដល់ចុងសក់និងជាផលិតផលរបស់ក្រុមហ៊ុនដាណាត្រីខូ LTD ហើយបៃតង Tenpai Yuchi ក៏មានរសជាតិថ្មីមួយទៀតគឺ Black Tea Yogurt រសជាតិកាន់តែអស្ចារ្យមួយលេង Beauty ជាក្រុមហ៊ុននាំចូលផលិតផលថែរក្សាសម្ផស្ស ML7 MM Queen សាប៊ូកក់សក់ EGG ដល់3ពីកូរ៉េនិងផលិតផលថែរក្សាសម្ផស្សជាច្រើនទៀតពីថៃជប៉ុននិងកូរ៉េទំនាក់ទំនងធ្វើតំណាងចែកចាយសូភីស្គីនខែធ្វើឲ្យស្រស់ស្អាតលើសពីការរំពឹងទុកទាំង3ទីតាំងនៅផ្សារសវណ្ណាផ្សារទួលពង្រោនិងក្រុងសៀមរាបមានឯកទេសព្យាបាលមុខមុនមុខឯករុយព្យាបាលស្នាមផ្លែនិងសេវាជាច្រើនទៀតធ្វើឲ្យសម្រស់ក្មេងជាងវ័យស្រស់ស្អាតជាមួយឈុតមុខ 24K Gold Foil បន្លៃសោនធម្មជាតិនិងលេលៀបខ្លួន Pea Skin ចែកចាយផ្ដាច់មុខនៅ NT Salon ក្រោយផ្សារទួលកោក្រុមហ៊ុនឈៀងលេងមានគម្រោងដីឡូនៅតាមបណ្ដោយផ្លូវជាតិលេខ3សម្រាប់គូ V Friend 14ឆ្នាំឆ្នាំនេះខុសពីរាល់ឆ្នាំបាទសារឆ្នាំនេះយើងប្រដប់ធ្វើនៅក្នុងទីតាំងថ្មីបាទទីតាំងថ្មីនៅសាខាសិកែវផ្លូវជាតិលេខ5នេះគឺជាថ្ងៃសម្រាប់ Grand Opening តែម្ដងបាទពីមុននេះហាងចាស់ហ្នឹងអត់មាន share របស់ខ្ញុំទេបាទមិនមែនជាហាងរបស់ V Friend ទេឥឡូវនេះគឺ V Friend បាទយកហាងឲ្យបាទអញ្ចឹងដូរពីសាខាសធោមុខមកសាខារសីកែវបាទគឺជារបស់ V Friend ដាច់មុខតែម្ដងបាទសិល្បករផែខ្ទង់100អ្នកជាងបាទហើយជាមួយនឹងមិត្តភ័ក្ដិខ្ញុំតិចតួចបាទសម្រាប់នេះសិល្បៈសិល្បករដោយសារយើងរាប់អានគ្នាបាទពណ៌ទឹកប្រាក់នៅក្នុងកម្មវិធីនេះដោយសារឆ្នាំនេះខ្ញុំឆ្លាញ់ពណ៌ទឹកប្រាក់បាទខ្ញុំគិតថាសម្រាប់ខ្ញុំមួយមាន4សាខារបស់ Vfriend នេះពិបាកដែរបាទក៏ប៉ុន្តែដោយសារយើងមានធនធានមនុស្សនៅក្នុងដៃបាទគាត់ជាបុគ្គលិកល្អអញ្ចឹងទៅគាត់យើងងាយស្រួលក្នុងការធ្វើការអញ្ចឹងរាល់ការដែលយើងដាក់ការងារគាត់ធ្វើគាត់ធ្វើបានអញ្ចឹងយើងអត់សូវពិបាកម៉ានទេបាទបាទសម្រាប់រឿងថ្មីហ្នឹងហើយយើងខ្ទង់ចាក់បញ្ចាំងចិត្តចាក់បញ្ចាំងឆាប់ឆាប់នេះហើយបាទហើយជាចុងឆ្នាំហ្នឹងរឿងហ្នឹងស្ថិតនៅក្នុងផលិតកម្មក្រុងវិជ័យបាទចំណងជើងគឺថាសំណោច652គីឡូបាទជារឿងបែបកំ pl ែងសុបាយបាទបែបយុវវ័យបាទសម្រាប់រឿង652គីឡូនេះចប់ហើយជាមានរឿងថ្មីបន្តទៀតនៅពេលដើមឆ្នាំខាងមុខនេះបាទបាទជាចុងបញ្ចប់នេះខ្ញុំបាទសូមអរគុណច្រើនបាទសម្រាប់ញាតិកិត្តិយសទាំងអស់គ្នាដែលបានគាំទ្រ V Friend បាទជាពិសេសអរគុណដល់សិល្បករសិល្បការីយើងទាំងអស់គ្នាដែលបានចូលរួមនៅក្នុងកម្មវិធីដ៏សែនសប្បាយរីករាយទាំងអស់គ្នាបាទនៅក្នុងកម្មវិធី Anniversary V Friend 14ឆ្នាំហើយនឹង Grand Opening V Friend សាខាស្ពានម៉ាឡេអាសេកែវបាទយើងឆ្ងល់ថាមិនបានយើងស្លៀកខ្មៅអញ្ចឹងសូមបែរតាដូចនេះក៏បែរខ្មៅដូចគ្នាតែតែយើងរវល់បានថ្ងៃនេះជាប់ហើយដល់ពេលហើយនិយាយទៅថាដល់ស្លៀកហើយដល់ពេលហើយនឹកឃើញថាអូឈុតនេះមានអត់ស្រាប់ហើយគាត់អត់ស្រាប់ពេកទេយកមកពាក់អឺនិយាយរួមទៅចាស់និយាយតាមប្រងស្លៀកខ្មៅទៅគឺឃើញស្គមស្អាតចាចាបាទនិយាយស្លៀកខ្មៅទៅឃើញស្គមស្អាតឃើញតារាម៉ូដែលខ្ញុំយកតែលួចមើលគេថាគេប្រាប់ថាស្លៀកខ្មៅទៅឃើញស្គមស្អាតខ្ញុំផងស្លៀកទៅបាទអញ្ចឹងគឺមើលមកចង់ឲ្យស្អាតទេហ្នឹងហើយចង់ស្អាតហើយតែមួយនេះថាៀបចាំហើយ
ลียเตอร์ตีก่อนใหญ่ยังถ้าสเลียเตอร์วิ่งสกอมตีซานยังกว่าสเลียเตอร์ให้แนวไว้จบเรียงยังยังสเลียจังเตอร์กับเบียร์มันยังไม่สเลียซอสเลียกระห้องเรื่องไอ้จอบไอ้ต่อสอดขมาวิ่งยังเคยหญิงซานตอนนี้ไงนี่บ้านโจรวมเคยเมียนวัดตะเบียนยิวกิจยูได้เชิญโจรวมชราไทยมัดศิลปะกอศิลปะการันตีก่อนเชิญโจรวมชราจาเบียร์ร้อมสบายดีให้กระโซมจุนปอยมีแฟนตัวบ้านนั่งแต่ติดชนกันแต่ชานทองได้นั่งไอ้จุนปอจุนปอตัดดอกมีแฟนซาคาซาคาใส่แก้วแล้วกอดบ้านของริซาคาแบบไทม์ซาคาชราเหมือนเต้นจังจุนปอใครนี่เคยเมียนยิวเฉยในป่ายากาล้อตามอทางแขวยังเบียนตั้งปีค้างนักวิปายากายังมือติดสเปียร์เพียงติดสเปียร์มาเลยให้เนื้อค้างขนมยังอ่านคุยสลับเพลียยังไงโอ้ลอยมาให้มาหกงานเงียบสันเจียมาเนี่ยคลากว่าจำคุยเนื้อค้างแขวจำนะจานยังคุยขนมเบียนสันเจียตั้งปีค้างแขวยังไงมือติดสเปียร์มาให้การเรียนจอมไปในกัวซาได้สเปียร์จ้าทักชอลตะเลจ้าชอลตะเลจ้าก้าบอร์สดนั่งไงจ้าการวิธีบันเลงป้องนึกป้องยังเบียนปีการวิธีการวิธีได้ค้างนี้ก็ได้เอาไอ้การวิธีนั่นคือทางบอกเป็นไทยนะเป็นรัสเซียแล้วคือการปฏิฆาตมาเป็นแล้วให้ไอ้สายให้ละเอียดแล้วการปฏิฆาตโคม่าไปไทยไปอีเวนต์ก็ยังมวยมวยในสายยังได้ระดับการนี่ระดับการโควิดมาแล้วเป็นยังคืออาศัยมาจากทุกการเงี้ยเฉยมาได้ก็ตามมามวยมวยอะไรนี่ก็จับดาวก็จับพอดาวดาวไปแค่ทำแค่ระมวยตลอดเจริญชิดนอดาเดลที่ไต่ไปตองแทนไซยูชีเชฟพิซซ่าเจนีเตียไต่ไปตองแทนไซยูชีก่อนเมนูรสชิดไม่มวนเย็นคือแหล่งที่ยูเกินรสชิดกันแต่อ้อจ้าผลิตภัณฑ์ต่อปีประเทศไทยรางวัลรวมเมียนมอเตอร์ฮอนด้าซูเปอร์เอ็กซ์100เครื่องไอโฟน XS ไม่100เครื่องรางวัลจะใส่พระราชาสังเพิ่มสุดทอดกับปีปีปอนเรียลระหดตัดท็อปเลียนเรียลสรุปตั้งประระหดตัดปีปอนเลียนเรียลหนึ่งรางวัลแทนไซยูชีรวบเลียนต่อพอร์ตเมียนมาไทม์ส่งจดแนะนำเลขโทรศัพท์โซนมาประปีปราบรอยไกลสับประปีปราบไปร้อยเจ็ดสับประใบซ้อนมาประมวยปราบร้อยการสับประฟีปราบไปร้อยเจ็ดสับประใบหรือตามไปสมบกแขนสายยูชีดูสมัยได้สมัยเนี่ย CTM Skincare มีผลิตภัณฑ์ไทยรักษาสำหรับตั้งไปจองจึงดอกจองซ้อหนึ่งเจียผลิตภัณฑ์ระบบกรมหุ่นดานาตรีโค LTD มวยเลงไปยูทีจีกรมหุ่นน้อมโจผลิตภัณฑ์ไทยรักษาสำหรับML7อัมควินสบู่เกาะสออีจีจีดอลใบปีกเรนังผลิตภัณฑ์ไทยรัสซาสปอร์ตจิตรานเตียปีไทยญี่ปุ่นนังกเรตุ่มแนะตุ่มนองทเวอร์ดำนางใจใจโซพีสกินแคร์ทเวอร์ไอสระสะอาดเลือกปีการุมเปิ้งตุกแต่งใบตีตังเลิฟซาสวานาซาตูปงโรนังกรองซีมรีบเมียนไอกระเตชี้บาลหมกหมุนมกไอกระยิบชี้บาลสนามพลายนังเซวาจิตรานเตียทเวอร์ไอสำหรับเม่งเชียงวัยสระสะอาดที่วุ้ยชดมกมาไพ่บนเคโกลฟอลเป็นไลซอนทอมมาจีดนังเลเลียบขลวนพีสกินใจใจพนันมกเหนืออันที่สลอนกลายภาษาตูลกกวิกแลนซิตี้ลวดจูลวินิยกอาจารณะตรอบหลุมดับเซไทกรมหุ่นเชียงเล็งมินกรมรงไดโลเนตามันดอยเพลจิตเลยใบข้อคนดอลโลกิมเตียริยามิเซลตราเนได้บานอุปถัมภ์กัมพิธีมาตัวซับสายกรุบซาปอร์เมนขนมสโลกนังผลัดวิดีโอ